달마수리. 친구들 잘 지냈나요? 이번 시간엔 멋진 고개비행 선수를 만나볼게요. 이게 누구야? 친구들, 날 보러 여기까지 와주다니 고맙군. 나는 달마수리라고 해. 우린 아주 멋진 자태를 뽐내고 있지. 우와, 선생님. 정말 멋지고 화려하네요. 친구들, 달마수리는 주로 나무와 덤불이 있는 사바나에 살고 있죠. 또 몸 전체는 검은색이고 다리와 얼굴은 붉은색을 띠는 것이 특징이죠. 친구들, 쑥스럽지만 내 자랑을 조금 해야겠어. 우리는 먹이를 찾기 위해 하루 9시간 동안 하늘에서 비행을 할 수 있지. 우와, 정말? 그렇게나 오래 하늘을 날 수가 있다고? 또 우리는 알을 낳을 때 단 하나의 알만 낳아서 사랑으로 보살핀다고. 친구들, 달마수리는 멋지고 사랑도 넘치는 것 같네요. 우리 친구들도 부모님의 사랑 속에서 무럭무럭 자라고 있죠? 그럼 다음에 또 만나요. 안녕. 달마수리.